기침 이렇게 극복하세요. 기침은 마른 기침과 가래 기침으로 나뉩니다. 마른 기침은 젊은 사람에게 많고 가래 기침은 허약한 사람에게 주로 나타나요. 가래 기침은 시작이 더디고 오래 지속됩니다. 기침할 땐 활동량을 줄이는 것이 좋아요. 1. 자극적인 음식 피하기. 맵고 짠 음식은 기도를 자극해요. 2. 마른 기침일 땐 더욱 주의. 3. 생강은 가래 기침에 좋습니다. 4. 담백한 음식 섭취. 기침과 가래가 많을 땐 담백한 음식을 먹어야 해요. 5. 튀긴 음식은 피하세요. 6. 따뜻한 물 많이 마시기. 7. 금연, 금주, 담배, 커피, 술은 절대 금물. 추천식품은 1. 무. 비타민C와 수분이 풍부해 기침 해소에 효과적. 2. 모과. 만성 기침과 구토에 좋고 모과차를 꾸준히 마셔요. 3. 은행. 폐를 따뜻하게 하고 기침을 가라앉히는 데 효과적입니다. 이 방법들로 기침을 효과적으로 이겨내세요.